আঁরে দুশমনি গরি এই অবস্থা গরি ফেলাইলো। দরজা বন্ধ ন থাইলে পুরো ঘর জ্বলি দিবো। আমি বাবা। চট্টগ্রামর ফটিয়া উপজেলার কুলাগাঁও ইউনিয়নর চাপড়ি গ্রামর মাঝে এক ডুবইওয়ালার ঘরত ছাদ ভাঙ্গিয়েরে অভিনব রহমর এক চুরির ঘটনা ঘইট্যে। চুরাইয়ে এডে চুরি তো গইজ্যে, গরিয়েরে স্বর্ণ, ক্যাশ টিঁয়া ইন লই গিয়ে গই, যাতে সময় ঘরত নাইজ্যে, যেদিক্যে হঅর চোর ফাইয়্যে, সাথে বিছানপত্র বিয়াক্কিন টানি টানি নি ফইরর গাঁড়ত দিয়্যে অইন ধরাই। এহন এই শীতর হালত নাইজ্যে মানুষ টিঁয়া ফইসাও হারাইয়্যে, ঘর দিবাল্লা হনো হঅর চোরও এডে নাই। ইন কি রহমর অমানবিক চুরি, ইয়েন লই এলাহাত নাইজ্যে এহন হইচই চলের। জামাই অলি বিদেশ তো রেমিটেন্স ফাটাই দিন আঁরা চলি। বেক কিছু লুটফাট গরি নিয়ে গই। আর জিনিসপত্র বেক্কিন, হঅর চোর বেক্কিন ফুরি ফেলি। তো কিছু নাই, আঁরা নিঃস্ব গরি দি গিয়ে গই। এহন প্রশাসনর সাহায্য চাই, আঁরার নিরাপত্তা হড়ে? আঁরা তো ঘুমে জোয়ারা দিলে তো এহন কেউ নয় ফালার কেন। তো সরকারে নাই দৃষ্টি আকর্ষণ গরি। আঁর যে ক্ষতি গরি, আঁর সুষ্ঠু তদন্ত চাই, আর বিচার চাই। আঁর পুতরা বউ ফোন গরের দে, হদ্দে তোঁয়ার ঘর দি হদ্দে, ও ফাতেমা তোঁয়ার ঘর দি হদ্দে ধুঁয়া উডের, ধুঁয়া উডের। এন হইয়ে তরাতরি গরি বোরহা লই মাইয়াফোয়া লই চলি আইস্যি। আইয়েরে তরাতরি গরি দরজা খুলি চাই দে আর গোটা আঁধার কে আঁধার। রুম বিয়াক্কিন আছে। আঁর মাইয়াফোয়া উগ্গা কিল্লাই গইল্যে ন। আঁর নাতিনরে এই ঘটনান ঘইট্যে ফেব্রুয়ারির 10 তারিখ শুক্রবার রাইতর আনুমানিক 12টাত্তুন 3টার মধ্যে। ফটিয়া উপজেলার কুলগাঁও ইউনিয়নর চাপড়ি গ্রামর গরিব মোহাম্মদর বাড়ির ডুবইওয়ালা মোহাম্মদ হেলালর ঘরত নাইজ্যে এই চুরির ঘটনান ঘইট্যে। হনে গইজ্যে বাজে আঁই দেইক্যি নি। দেইক্যে তো হাম অইতো। কেয়ার ন লাইগবে। মানুষ দেখিলে, দেখিলে তো হাম অইতো। কেউ না কেউ দেখিলে হাম অইতো ঠিকই। আর মাজার মাঝে খুলি এরা হঅর চোর বেগিনে ফালঙ্গর ঠালাই এডে অইন জ্বালাই দি। এডে বিড়ি সিগারেট হাইয়্যে, এডে ভিতরে বই বই এডে। এইসব হামি নি আর নিরাপত্তা হনো ইয়ে আছে না, ঘর নাই, মানুষ নাই, সাত দি গলি এরে ঘর ভাঙ্গি দিয়ে, চুরি গরের, এডে অইন লাগাই দের। দরজা বন্ধ আছিল দে, আর নইলে তো দরজা বন্ধ ন থাইলে পুরো ঘর জ্বলি দিতগো। এই ঘটনাত প্রবাসীর ভাইয়ার মোহাম্মদ বাদি অইয়েরে ফটিয়া থানাত এক্কান লিখিত অভিযোগ গইজ্যে। অভিযোগ সূত্রে জানা গেইয়্যে, এদিন্নে প্রবাসীর বউ বাফর বাড়িত আছিল আর ঘর আছিল হালি। এই সুযোগে ঘরত ঢুকিয়েরে চুরাইয়ে চুরি গরিয়েরে মালপত্র নিয়ে গই, যাতে সামান নাইজ্যে স্বর্ণালংকার লই যাইবার ফাশাফাশি তারার হঅর চোরগিনও ধ্বংস গরি যায়। এই ব্যাপারে স্থানীয় ইউপি চেয়ারম্যানর হাঁছে জানতে চাইলে তিনি মুঠোফোনে সি প্লাসরে জানায়। জিন আছে, ওই সয়াবিন তেল, ইন ঢালি নিয়ে, ঢালা দিলে, কিছু টিয়া নেই। ইতারা অভিযোগ করছে, অভিযোগ করছে। থানা কি, থানা কি, নাম তো হাতে। যদি আঁর হাতে আইতো, তাহলে আঁই একখান গিয়া করতাম। আর মানুষ তো ধরি না পারে যে অজ্ঞাতনামা বলে, অজ্ঞাতনামা বলে হাজির। আর যদি আঁর হেল্প লাগে, আঁর হচ্ছে আঁর প্রয়োজন, আঁই দেখতে পারি। এই অভিনব হান্ডরে মাইনষে চুরি হইবো না ডাহাতি হইবো না অন্য কিছু হইবো, ইয়েন লইরে জল্পনা কল্পনা চলের এলাহাত। C plus TV, Chittagong.